สวัสดีครับ นี่ก็คือบ่าวโคราชพี่น้องนะ ถือว่ามื้อนี้บ่าวโคราชจะพูดภาษาลาวจักหน่อยพี่น้องนะ อยากพูดหลาย ภาษาอีสานบ้านเฮาน่ะพี่น้อง มื้อนี้บ่าวโคราชสิมาเฮ็ด ขั่วไก่ใส่ต้นหอมพี่น้อง ขั่วไก่ใส่ต้นหอมพี่น้องเนาะ มีไก่ มื้อนี้บ่าวโคราชก็ซื้อไก่มาพี่น้อง ซื้อไก่มา เป็นโครงไก่เด้อพี่น้องเด้อ โครงไก่ โครงไก่ เราบ่าวโคราชก็สิมาสับเอาครับ มาสับ มาสับนะครับ มื้อนี้บ่าวโคราชก็ เดี๋ยววันนี้ขอพูดอีสานสักหน่อยนะพี่น้องเด้อ ก็มีโครงไก่มาสับเอาพี่น้อง เครื่องเทศเฮาก็มีจังซี่พี่น้อง แทนครับพี่น้อง ซี่เด้อ มีข่านะพี่น้องเนาะ ข่านะครับพี่น้อง ข่าตะไคร้ใบมะกรูดเนี่ย บ่าวโคราชเฮ็ดแล้วพี่น้อง บ่าวโคราชเฮ็ดแล้ว คือข่าตะไคร้ใบมะกรูดหอมกระเทียมนะ ข่าตะไคร้ใบมะกรูดหอมกระเทียมครับ แล้วก็พริก แล้วก็หัวหอมพี่น้อง แล้วก็มีกระชายนำ กระชายเนี่ย บ่าวโคราชสับแล้ว กระชาย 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 ฮู้จักกระชายบ่พี่น้อง นี่ ลุงสันหั่นแล้วนี่ ลุงสันหรือว่าบ่าวโคราชหั่นแล้วพี่น้อง นี่ อ้าว เดี๋ยวกลับภาษาโคราชละ ไปมา แล้วก็เด็ดซี่เด้อพี่น้อง กะปิ กะปิขาดบ่ได้ กะปิของแซ่บพี่น้องเนาะ แล้วก็ขั่วไก่ใส่ต้นหอมอันนี้มันก็ต้องขาดบ่ได้คือหอมพี่น้อง หอม หอม หอมซอย เฮาซอยไว้นะครับ มันเป็นสูตรอีสานบ้านเฮาพี่น้องครับ จังได๋พี่น้องเด้อ อันนี้ครกเมื่อกี้ตำน้ำยาขนมเส้นไป ขนมจีนไป ก็ใส่ บ่เป็นหยังพี่น้อง ใส่ไปเลย ใส่พริกไปเลยพี่น้อง เนี่ย เอ้ย โอ้ย แซ่บหลายพี่น้อง หอมขนาด หุ้มๆ แล้ว มาพี่น้องกินมื้อนี้ พี่น้อง เดี๋ยว ก่อนเฮาสิโขลกนี่พี่น้อง เฮาก็ใส่เกลือนำจักหน่อยเด้อพี่น้องเนาะ เกลือเด้อ เกลือ เกลือ ลุงสันอาจจะพูดช้าหรือว่าบอกว่าอาจจะพูดช้าหรือพูดเร็วก็บ่รู้นะ ตับจักหน่อยหนึ่ง ตับก่อนพี่น้องเด้อ ก็ตับพริกจักหน่อยก่อน ก็ไปขอตำนี่ใส่เกลือแล้ว เฮาใส่เกลือแล้ว เฮาสิตำพริกก่อนพี่น้องเด้อ ได้กามัน มันได้กามันไหนนั่น มันกระเทียม นี่แหละพี่น้องเอ้ย ลูกอีสานบ้านเฮา พี่น้องเอ้ย คันผู้ใดเข้ามาเยี่ยมชมช่องบ่าวโคราชนะพี่น้อง แล้วก็อย่าลืมกดซับสไครบ์ กดติดตามเด้อพี่น้องเด้อ แล้วก็พี่น้องเบิ่ง คันพี่น้องเบิ่งยูทูบ พี่น้องสิเห็นบ่ว่า มันสิมีกลุ่มแดงๆ อยู่ พี่น้องกดติดตามเลย ก็สิได้เบิ่งคลิปใหม่ๆ ของบ่าวโคราชพี่น้องเด้อ ติดตามทุกเวลาเลย แล้วก็กดปั๊บมันจะเป็นสีเทา กดจากสีแดงเป็นสีเทาพี่น้อง นี่เป็นสีเทา แล้วก็มันจะมีลูกกระดิ่ง ลูกกระดิ่งพี่น้อง ลูกกระดิ่ง ลูกกระดิ่ง ลูกกระดิ่งอ่ะ ลูกกระดิ่ง กระดิ่งเหมือนเฮาล่ะ ปั๊บ กดไปเลย ปั๊บ คันบ่าวโคราชออกคลิปเมื่อใด จะขึ้นหน้าจอทันทีนะครับพี่น้องเนาะ ก็อย่าลืมนะพี่น้องเด้อ ติดตามบ่าวโคราช แล้วก็ขอฝากอีกช่องหนึ่งก็คือช่องลูกอีสานบ้านนาพี่น้อง ก็เอาพี่น้องกันพี่น้องเอ้ย ก็ซอยๆ กันนั่นล่ะ ลูกอีสานบ้านนาก็เพิ่นก็พูดล่ะ อยู่บ้าน บ่าวโคราชก็ไปเรื่อยๆ พูดล่ะพี่น้อง ลูกอีสานบ้านนาเพิ่นอยู่ชัยภูมิเนาะพี่น้องเนาะ บ่าวโคราชก็อยู่คือบ่าวโคราชแหละ ก็อยู่โคราช ปกติก็พูดโคราชพี่น้อง พูดโคราช มื้อนี้อยากพูดเว้าอีสานบ้านเฮา เพราะว่าฮู้จักคนชัยภูมิ ฮู้จักกับคนอีสานบ้านเฮาหลายนะ เราคนอีสานบ้านเฮานี่ก็มาติดตามบ่าวโคราชหลายนะพี่น้อง เดี๋ยวเว้าภาษาลาวนำ ผิดถูกก็ขออภัยนำเด้อ ว่าบ่าวโคราชนี่ก็บ่แข็งแรงปานใดนะพี่น้องเนาะ เว้าไป เว้าไปก็ตำไป เสียงมันสะท้านพี่น้องเอ้ยเนาะ เดี๋ยวบ่าวโคราชขอตำไปเสียพี่น้องเนาะ ขอตำคาวหนึ่งเด้อ บ่าวโคราชขอตำคาวหนึ่งก่อน ตำให้สุกก่อนพี่น้อง ครับ เดี๋ยวบ่าวโคราชพี่น้องเด้อ ก็จะตำให้มันแหลกพอประมาณ บ่ได้ตำแหลกหลายหรอก เพราะว่าเอาพอดีพอดีนะครับ ถามว่าใส่กะปิไป ท่านใส่พี่น้อง ใส่จักหน่อยหนึ่ง ต้องใส่หลาย คันว่าใส่ เฮาต้องใส่ปลาร้าพี่น้อง ปลาร้าก็ใส่ได้ ปลาร้านี่แฮ่งแซ่บคัก ปลาร้า บ่าวโคราชก็มีคือกัน แต่บ่าวโคราชบ่ใส่ คันผู้ใดบ่เคยเข้ามาเบิ่งบ่าวโคราชก็กดแชร์กดไลค์เนาะ ให้บ่าวโคราชนำเด้อพี่น้องเด้อ ฝากอีกก็คือช่องลูกอีสานบ้านนาล่ะ ฝากแน่นะครับพี่น้อง เพราะว่าเ พิ่นก็คนบ้านเฮาก็บ่มีหยังเนาะ ก็ต้องหากินเรื่อยๆ พี่น้องเอ้ย ต่างคนต่างดิ้นรน เอาล่ะพี่น้อง เดี๋ยวเฮาสิไปขั่วกันแล้วบัดนี้ พี่น้องเนาะ เฮาสิขั่วแล้ว เดี๋ยวลุงสันหรือว่าบ่าวโคราชสิจัดการอยู่นี่ล่ะ เฮ็ดกันเลยพี่น้อง เฮ็ดกันเลย ครับพี่น้อง ตั้งกระทะให้ร้อนๆ เนาะ ให้มันคนร้อนๆ เนาะ ใส่น้ำมันไปหน่อยนึงพี่น้อง จริงๆ คำว่าขั่วนี่เขาบ่ใส่น้ำมันนะพี่น้องเด้อ แต่ว่าใส่น้ำมันไปหน่อยนึง ที่หม้อดำๆ มันติดคราบพี่น้อง เลยเบาไฟกัน แรงไป แรงไปพี่น้องเนาะ แรงไปเกิน เมื่อน้ำมันมันร้อนแล้วพี่น้อง เฮาก็ใส่ไปเลยเด้อ จริงๆ นี่ขั่วเนี่ยว่าเขาบ่ใส่น้ำมันนะพี่น้อง แต่วันนี้ไอ้บ่าวอยากจะใส่น้ำมัน แล้วก็สูตรน้ำล้างครกพร้อมนะพี่น้อง แซ่บ ไอ้บ่าวนี่บ่ถนัดอะไรเนี่ย นี่คือยังจะเก่งกลางพูดจะไอ้บ่นี่เดี๋ยวกลางมัน เขาอยากเปิดร้านนะพี่น้องนะ แห้ง หอมแห้ง พอคืออยู่ ตังตังแต่พอคืออยู่พี่น้อง อันนั้น โอ้ สูตรเด็ด บวยบ่หอมนะพี่น้องเด้อ บวยพร้อมหอมพี่น้อง เมื่อกี้ขออนุญาตไปเปิดประตูเนาะ อับหลายมันสิจับเสื้อผ้า เพราะว่าไอ้บ่าวอยู่ผู้เดียวพี่น้อง ห้องผู้เดียว ทำในห้องเลยนี่ บ่ได้ทำในนอกบ้าน สิจับเสื้อผ้า เดี๋ยวให้มันจักหน่อยนะพี่น้องเนาะ เดี๋ยวให้มันจักหน่อยก่อน กลิ่นหอมห่วยๆ พริกออกหอมห่วยก่อน ครับ จากนั้น เริ่มจามแล้ว แล้วเนาะ ร้อนแล้ว ใส่ลงไปพี่น้อง โอ้ย ของแซ่บ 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 ของแซ่บจริงนะ พี่น้องใส่ไวน์ไปจักหน่อย ไวน์ขาวพี่น้อง ครับ กลิ่นสุดยอดเลย พร้อมเริ่มจับโตพี่น้อง เริ่มจับโตปุ๊บนะครับ เดี๋ยวน้ำครกใส่ไป คำว่าน้ำล้างครกพี่น้อง เฮาต้องเอาสากมาคน มันพริกกับครกกับสากสิ มันแซ่บ คือร้าน ใส่เลย สุดยอด โอ้ สุดยอดเลย ควันผี กล่องเลยพี่น้อง สุดยอด ความแซ่บนัวเลย โอ้ย ฉุนแล้วพี่น้อง ฉุน ผัดไปเรื่อยๆนะพี่น้องเนาะ ให้ไก่มันสุกเนาะ มันแซ่บหลายครับ ให้ไก่มันสุก ให้ไก่มันสุกก่อนพี่น้อง แล้วค่อยปรุงเด้อ ครับ มันใกล้สุกแล้วพี่น้องเนาะ น่าจะใกล้สุกแล้วล่ะ เดี๋ยวอ้ายบ่าวก็ใส่ใยชูไปหน่อยนะพี่น้อง ใยชู เพราะว่าอ้ายบ่าว โอ้ย ใยชูก็ได้พี่น้อง ใส่น้ำตาลหน่อย ซอสมะนาวฝาเขียวพี่น้อง ใส่หลายหน่อยหนึ่ง ประมาณ 3 ช้อนพี่น้อง 3 ช้อน 3 ช้อนเลย ก็น้ำมันหอย ครับ เขาก็บ่ต้องทันใส่น้ำปลานะพี่น้องนะ เพราะว่าเขาใส่กะปิไปแล้ว หยังไปแล้ว เกลือไปแล้ว มันจะแซ่บบ่แซ่บ เบิ่งก่อนนะพี่น้องเด้อ โอ้ หอมเบิ่งพี่น้อง หอมหลายหลายเลย โอ้ พี่น้องคิดดูแซ่บ แซ่บดีพี่น้อง แซ่บ แซ่บ นี่ใช้ได้เลย ใส่น้ำปลานิดนึงพอ จับเลย จับ จบเลยพี่น้อง จบเลยนี่ สุดยอด สุดยอด กินแกล้มเบียร์แกล้มเหล้าแซ่บเลยพี่น้องเด้อ พูดเลย ปิดไฟพี่น้อง ปิดไฟใส่ลงไปเลย ใส่หอมลงไปสุดท้าย หอมนี่เขาอย่าไปใส่ เขาอย่าไปเฮ็ดชิ้นใหญ่พี่น้อง เฮ็ดชิ้นน้อยๆ กินแล้วกรุบกรับกรุบกรับ โอ้ สุดยอดเลย สุดยอดอีหลีพี่น้อง โอ้ สุดยอด ยอด เนาะ ตักจานครับพี่น้อง นี่ โอ้ย อีหลีเลย แซ่บคักเนาะ ของบ่าวหลานอยู่ แซ่บคัก แซ่บอีหลีพี่น้อง นี่ เอาตรงนี้เลยพี่น้อง ครับ นี่ครับ เสร็จแล้วครับ ขั่วไก่ใส่ต้นหอมพี่น้อง แซ่บอีหลี พี่น้องจะใส่กะเพราก็แซ่บคือกัน แซ่บครับ แซ่บอีหลีเด้อพี่น้องเด้อ ผู้ใดอยากทำอยากเฮ็ดก็เฮ็ดเบิ่งเด้อพี่น้องเด้อ แต่ขั้นตอนสุดท้าย อย่าลืมกดซับสไครบ์ให้อ้ายบ่าว แล้วก็ลูกอีสานบ้านนานะพี่น้องเนาะ ลูกอีสานบ้านนากับพิมพ์คำว่าลูกอีสานบ้านนาในยูทูบก็ขึ้นเลยพี่น้อง แล้วก็กดติดตามให้เพิ่นแหน่ แล้วก็กดติดตามก็คือมันปุ่มสีแดง กดเป็น มันจะเป็นสีเทา คันเฮาสิติดตามตลอด เฮากดกระดิ่ง กระดิ่งว่าลูกอีสานบ้านนาออกคลิปตอนใดนะครับ มันก็จะขึ้นทันทีในโทรศัพท์พี่น้องเนาะ พี่น้องเนาะ ก็ขอบคุณหลายเด้อพี่น้องเด้อ คันของอ้ายบ่าวเนี่ยก็กดติดตาม ก็กดกระดิ่งคือกันล่ะพี่น้อง กดเหมือนอีสานบ้านนาล่ะ โอเคเนาะพี่น้องเนาะ ขอบคุณหลายเด้อพี่น้องที่ชมคลิป สวัสดีครับ อยู่ดีมีแฮงทุกคนเด้อพี่น้องเด้อ อยู่ดีมีแฮงครับ สวัสดีครับ สวัสดีครับ บ่าวหลานเด้อพี่น้องเด้อ สวัสดีครับ